เฮาอยู่นำกันเนาะ จึงว่าจงทำวันนี้ให้ดีที่สุด ก่อนที่จะไม่มีวันพรุ่งนี้สำหรับเรา คำว่าเรานี่ คือทุกๆคนที่อยู่ร่วมกันนั่นแหละ เฮาบ่ฮู้ว่ามื้ออื่นสิเกิดหยังขึ้น เฮาบ่ฮู้ว่าไผสิตาย ไผสิไป จึงใช้คำว่าเรา แต่ว่าถ้าตายแล้วบ่มีคำว่าเราเด้ มีแต่คนเดียวนะ คนเดียว หรืออาจจะจากไปด้วยความเจ็บใจ แค้นใจ ปฏิฆะอาฆาตกัน นั่นแหละ เมื่อโอกาสอยู่นำกันแล้วก็พยายามสรรสร้างสิ่งที่ดีต่อกัน ให้ความรักความเมตตาต่อกันนะ อย่ามีอคติต่อกัน ผู้นั้นบ่ดี ผู้นี้บ่ดี ลำเอียงแบบนั้นแบบนี้ เลยเกิดกลายเป็นรอยร้าวในใจเจ้าของเองเด้ นั่นแหละ คือว่าเฮาทำทุกอย่าง เฮาก็ทำเพื่อปล่อย ทำเพื่อวางนั่นแหละนะ ทำทุกอย่าง เพราะว่าสิให้ทานมาก็เพื่อปล่อยเพื่อวางนั่นแหละ บ่ต้องไปติดขัดในทาน ผู้นั้นทานน้อย ผู้นี้ทานเป็นเจ้าของทาน ผู้นี้เป็นนั่นนี่ หรืออ้างจังซี้ เอิ้นว่าทำเพื่อปล่อย ทำเพื่อวาง แม้การมาร่วมก่อสร้างร่วมกันนี่ก็ทำร่วมเพื่อปล่อยเพื่อวางนั่นแหละ จั่งว่าการอยู่ร่วมกัน ถ้าผู้ใดผู้หนึ่งมีอคติแล้วมันก็เป็นเหตุแห่งความเจ็บปวด เป็นเหตุแห่งความปฏิฆะอาฆาต บ่พอใจคับแค้นใจ ไผสิตายไปกับความคับแค้นใจก็ไป ว่าบอกแล้วนะ นั่นแหละ จั่งว่ามีหยัง ถ้ายังมีความจริงใจต่อกัน แสดงออกมา แสดงออกมาแล้วก็เพื่อให้มันปล่อย เพื่อให้มันคลายนั่นแหละ ถ้ามันเป็นความอยากเอาชนะ แต่ว่าเป็นความบ่พอใจแต่อยากเอาชนะ ก็บ่ต้องเว้า เพียงแค่ว่าห่างหายออกไป บ่คุยกันเท่านั้นแหละ แล้วมันสิค่อยๆลืม มันสิค่อยๆบ่เพิ่มดอกเบี้ย ดอกเบี้ยแค้น ดอกเบี้ยเจ็บใจ ดอกเบี้ยอัตตาตัวตน ดอกเบี้ยว่าเจ้าของเก่ง ดอกเบี้ยว่าเจ้าของใหญ่นะ จึงว่ามีหยังก็ปล่อยออกในมื้อนี้ จึงบอกแต่ละคนเด้อ พรุ่งนี้ไม่มีสำหรับเรา ทำวันนี้ให้ดีที่สุดนั่นแหละ เพื่อสิปล่อยวางนั่นเอง อย่างนี้คือหลักการหรือแนวทางแห่งความคิดหรือนัยยะ แต่ว่าประสบการณ์ความจริง พวกเฮาก็พยายามอยู่ดอก แต่ละคนก็ดี พยายามที่สิละความเห็นแก่ตัว พยายามที่สิอยู่กับตัวเอง อยู่กับตัวเองคือลมหายใจนั่นแหละ อยู่กับลมหายใจ อยู่กับการทรงฌานเจริญฌาน อยู่กับอุณาโลม ความรู้สึกตัวในตัวเอง นี่คือสิ่งที่พวกเฮาเฮ็ดเป็นประจำอยู่แล้ว แต่ว่าบางที บางครั้ง บางอย่าง บางเรื่อง เฮาก็อยากอยู่ตัวเองนั่นแหละ แต่ว่าถ้ามันมีเหตุการณ์ปัญหาต่างๆ มีการกลั่นแกล้ง บุกรุก หวังทำร้าย หวังทำลายต่างๆ เนี่ย เฮาก็จำเป็นต้องป้องกันตัวเป็นธรรมดาเด้ ส่วนมากคนทั้งหลายสิเข้าใจว่าพระหรือพวกนักปฏิบัติธรรมต้องปล่อยวาง ต้องมีเมตตา จริง ภายในใจของเขาปล่อยวางแน่ เมตตาแน่ ช่วยเหลือ แบ่งปันโดยบ่หวังสิ่งใดตอบแทนแน่ บ่เคยอิจฉาริษยาไผแน่นะ อุเบกขาแน่ ทีนี้ถ้าเกิดว่ามีเหตุการณ์ มีเรื่องราวเกิดขึ้น แต่เฮาป้องกันตัวนี่ ก็สิว่าเฮาอีกแบบหนึ่งนะ การโต้เถียงเป็นเรื่องธรรมดา แต่ว่าในการโต้เถียงก็เพื่อให้เกิดความประสานสมานมิตร หรือป้องกันตัว เพื่อเกิดความเข้าใจซึ่งกันและกัน หันเข้ามาสู่การเป็นมิตรซึ่งกันและกัน แต่ว่าของบางอย่าง คนหนึ่งพาล หวังที่จะเอาชนะอย่างเดียว หวังเพื่อจะทำลายอย่างเดียว บ่ได้ฟังเหตุผลทางนี้หรอก บ่ได้ฟังเหตุผลนะ เฮาก็ต้องป้องกันตัวเป็นธรรมดา นั่นแหละจึงบอกว่า การอยู่ร่วมกันต้องอาศัยความเข้าใจซึ่งกันและกัน ความสมัครสมานสามัคคีกัน เฮาอยู่นำกัน เฮาต้องรู้จักกันแหมว่าผู้ใดแต่ละคนเป็นอุปนิสัยจั่งใด แต่ว่าคนภายนอกเขาบ่รู้จักเด้ ว่าพวกเฮาเป็นจั่งใด เหมือนกันกับที่พวกเฮาสร้างสถานธรรมมานี่แหละ สร้างมานี่ สร้างโดยลำพังพวกเฮาเอง พวกเฮาเฮ็ดโดยพวกเฮาเอง บ่เคยได้รับเงินสนับสนุนจากหน่วยงานองค์กรรัฐบาลใดๆทั้งสิ้น บ่เคยได้จากกระทรวงศึกษาธิการ กระทรวงอุตสาหกรรม กระทรวงหยังก็บ่เคยมี นั่นแหละ จั่งว่า เมื่อเฮาสร้างมาโดยลำพังเฮาเอง โดยอาศัยความศรัทธาเต็มใจของพวกเฮาเอง เฮาก็ต้องปกป้องรักษาเป็นธรรมดา และในการปกป้องรักษาบ่แม่นเฮายึดเด้ ปกป้องรักษานี่ก็เพื่อว่าให้เป็นที่รองรับลูกหลานกุลบุตรภายหลัง เห็นเหมือนกับการแสดงอารมณ์ หรือมีการทุบตีกันก็ตาม แต่ว่าภายในมันบ่ยึดดอก แต่เป็นการรักษาไว้ นั่นแหละ เพราะว่าความยุติธรรมบ่มีผู้ใดเฮ็ดให้ไผได้ดอก ตัวเฮาเอง พวกเฮาเอง พวกเฮารู้ในเฮาเองนะ พวกเฮาต้องรักษาพวกเฮาเอง คือเฮาเห็นข่าวต่างๆ น่ะ ตำรวจก็ไว้ใจบ่ได้ ทหารก็ไว้ใจบ่ได้ เอาไปเอามาหน่วยงานราชการสังหารพระ สังหารป่า สังหารคนปฏิบัติธรรมนะ ฉะนั้นเฮาต้องพึ่งพาตัวเองเถอะ บ่มีผู้ ที่เฮาเห็นแต่ละข่าว แต่ละข่าวมา เวลาพระถูกเขาไปแจ้งข้อหาว่าบุกรุก ว่าหลายๆ อย่าง หลอกลวง ว่าทำการพาณิชย์จั่งซี้ บ่มีไผมาปกป้องเลย มีแต่ส่งเสริมสนับสนุน เพื่อให้เลิกล้าง จุดหมายคือจับสึกพระผู้นั้น นี่คืออีกอย่างหนึ่งคืออยากเว้าเบื้องหลังของการที่ว่าเหมือนกับสิรักษาพระธรรมวินัย เหมือนกับสิส่งเสริมพุทธศาสนา แต่สุดท้ายแล้วเบื้องลึกมันคือทำลายพุทธศาสนา อาศัยหน่วยงานของราชการ หน่วยราชการก็บ่ฮู้จักหยังดอก เพิ่งเป็นพนักงานน้อยๆ นั่นแหละ ที่เขาไปติดต่อจั่งซี้ ก็เข้าใจว่าผิดกฎหมาย ผิดแบบนั้นแบบนี้ คือสิจับให้ได้ คือสิทำลาย คือสิไล่ออกให้ได้จั่งซี้นะ เขาบ่ฮู้จักดอกว่าพระวินัยนั่นน่ะ ที่พระเพิ่นรักษาอยู่นั่น แน่นหนายิ่งกว่ากฎหมายอีก กฎหมายให้โรงฆ่าสัตว์ว่าถูก ขายเหล้าว่าถูก ขายโสเภณีว่าถูก ขายค้าแรงงานว่าถูก ขายยาพิษ ยาแมลง ฆ่าแมลงว่าถูก แต่ว่าพระวินัยบ่มีเด้ นั่นแหละจั่งบอกว่า คนที่บ่เข้ามาศึกษาจริงๆ จดจ่อหมกมุ่น คุ้นใคร่ครวญอยู่ในธรรม อยู่ในคำสอน อยู่ในนั่นจริงๆ บ่รู้เด้ เขาก็เว้าฉาบฉวยไป สะเปะสะปะไปตามภาษาเขานั่นแหละ เขาบ่ฮู้ดอกว่าจิตเจตนาพวกเฮาพากันสร้างแบบใด เฮ็ดแบบใด และที่สำคัญก็คือ เขาบ่ได้เดือดร้อนเสียหายหยัง คือที่สำคัญในเรื่องคำว่าผิดกฎหมายนี่ จะต้องมีคนเดือดร้อนเสียหายชีวิตและทรัพย์สิน จะต้องมีคนเดือดร้อนจริงๆ แต่ว่าเฮาเบิ่งในแง่มุมของการทำลายแล้ว ใส่แต่คำว่าผิดกฎหมาย แต่ว่าบ่มีไผเดือดร้อน กฎหมายที่บ่มีคุณธรรม บ่มีคุณธรรม บ่เป็นไปตามธรรม บ่เป็นไปตามความจริง แต่ว่าใส่คำว่าผิดจั่งซี้ พระกับป่าอยู่นำกันมาตลอดนั่นแหละ เขามาตั้งทีหลังดอก อันแนวมันนั้น แต่ว่าเฮาโดยความหมายนี่คือ ถ้ามีผู้ใดเข้ามาหาเฮาในลักษณะว่าผิดกฎหมาย หรือบุกรุกจั่งซี้นะ ให้ทุกคนป้องกันตัวนะ เฮาเตรียมรับไปเสมอเด้อ สิบอกให้เด้อ เห็นบ่ หม่องใหญ่ๆ แต่ละหม่อง แต่ละหม่อง คนใดสิมีชื่อเสียง อาจารย์หยังล่ะ ชัยวัฒน์แหน่ หลวงตาสินแหน่ มื้อนี้ นี่ เขาสิเข้าไปแบบนี้ ใส่คำว่าผิดกฎหมาย แล้วบ่มีหน่วยงานใด มีแต่ประชาชนคนศรัทธาเหมือนกันเด้ สังเกตดีๆ เด้อ พวกมียศถาบรรดาศักดิ์หรืออำนาจใหญ่ๆ นี่ บ่กล้า ว่าเขาย้านเสียชื่อเสียงเขา สิ่งที่มีค่าประเสริฐสูงสุด พระสงฆ์ผู้ปฏิบัติดี พระสงฆ์ผู้สละตัวเองเพื่อหมู่สัตว์ทั้งหลาย พระสงฆ์ผู้ซ่อยเหลือทุกหน่วยงานทุกองค์กรโดยบ่เลยเลือกเด้ แต่ว่าตำแหน่งเขานั่นคือสิมีค่าสูงสุดสำหรับเขานั่นแหละ บ่แม่นธรรมนะ นั่นแหละจึงว่าบอกพวกเฮานั่นน่ะ เฮาก็ปฏิบัติเพื่อสิปล่อยวางน่ะ แต่ว่าบางอย่างเมื่อมีการเบียดเบียนและทำลายเฮา อย่าปล่อยวางแบบปล่อยปละละเลยเด้ นี่เว้าย้ำอยู่เสมอ เห็นบ่นี่ เว้ามาเรื่อย เว้ามาเรื่อย จ่อเข้ามา จ่อเข้ามา มันสิถืกเด้อ มันสิเกิดเด้อ เนี่ย บอกไว้แล้วอะนะ เราทำเพื่อปล่อยวาง เราปกป้องตัวเองก็เพื่อปล่อยวางนั่นแหละ เราบ่ได้ แต่ว่าซั่น ถ้าเฮาบ่ปกป้องตนเอง เขาก็บ่ยอมเลิกลา ทำลายได้ จักบ่ล่ะ ฉะนั้นเฮาต้องปกป้องตนเองเด้ เอาเท่าตายพุ้นเด้ จึงสิเลิกกันนะ ยังว่า อย่าแม่นว่า โอ้ย เมตตา โอ้ย ผิด อย่าไปฟังความคนอื่น เพราะว่าเฮาอยู่นำกัน เฮาคลุกคลีกันอยู่แล้ว เฮารู้จักว่าพวกเฮาเฮ็ดนี่เนี่ย เฮ็ดโดยลำพังกำลังมือ กำลังตีน แข้งขาใจของตัวเองเด้ บ่ต้องย้านบาป บาปอยู่ที่เจตนา เข้าใจบ่ล่ะ เจตนาต่างหากตัวเป็นตัวกรรม อกุศลกรรมในการจะฆ่า นี่เป็นบาป แต่ว่าการปกป้องตนเอง บ่มีเจตนา บ่บาป นี่คือส่วนลึกของธรรมะแท้นะ ธรรมะจริงๆ อันส่วนสายตาเขาเห็นว่าเฮาบ่เมตตา ว่าก็เรื่องของเขา เพราะว่าเขาบ่ได้มาสร้างนำเฮา เขาบ่ได้คลุกคลีนำเฮา บาทหนึ่งสลึงหนึ่งก็บ่ได้มาเฮ็ดนำเฮา แต่ว่าเฮาสร้างมาโดยลำพังของเฮา โดยบุคคลผู้มีความเชื่อเรื่องกรรม เชื่อเรื่องสวรรค์นรก บาปมี บุญมี สวรรค์นรกนิพพานมี เขาเชื่อเรื่องนี้ นั่นแหละคือบุคคลผู้มีศรัทธา เฮาก็สร้างมากับบุคคลผู้มีศรัทธา คนมีศรัทธาเขาบ่มาทำลายดอก มีแต่ผู้บ่ศรัทธา ผู้บ่เชื่อสนใจในพุทธศาสนานั่นแหละ นั่นแหละจั่งว่าเฮาจำเป็นต้องปกป้องตนเอง พระออกไปได้ก็เป็นพอนะ เฮาบ่ทำลายเบียดเบียนผู้ใดให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ แต่เฮาก็บ่ยอมให้ผู้ใดมาทำลายเบียดเบียนเฮาเช่นกัน แต่ว่าในการไม่ยอมนี่คือบ่ได้มีปฏิฆะอาฆาต บ่มีการต้องการเอาชนะ แต่ว่าเพียงแค่ปกป้องตัวเองเพื่อให้พ้นจากความอันตรายซื่อๆ แล้วก็แล้วไปนะ นั่นแหละ ต้องพยายามทำความเข้าใจให้ดีเด้อ บ่แม่นย้านแต่บาป ย้านแต่บาปนะ เพราะเรื่องราวมันเป็นมาให้พวกเฮาเห็นเรื่อยๆ นะ พวกมองว่าพระต้องสำรวม พระต้องระวัง พระต้องปล่อยวาง คนพวกนั้นมันก็อยู่นำเฮือนนำผัวนำเมียมันอยู่ เข้าใจบ่ล่ะ มันก็ว่าให้แต่ผู้อื่นนั่นแหละ ถ้าบ่ปล่อยวาง ถ้าบ่สำรวม เขาสิออกมาบวช มาอยู่ผู้เดียว มาอยู่ในป่านำดงได้บ่ เจ้าของเองหั้นเลี้ยงลูกเลี้ยงเมียอยู่จั่งซี้นะ จั่งว่าให้พวกเฮาพิจารณาให้ดีๆ นะ ฉะนั้นจึงบอกว่าแต่ละคนเมื่อรู้จักกันแล้ว เมื่อคุ้นเคยกันแล้ว สนิทกันแล้วนะ จงทำความดีต่อกันให้ถึงที่สุด ทำในวันนี้ให้ดีที่สุด เพราะไม่มีพรุ่งนี้เนี่ย บ่ฮู้ว่าอิหยังสิเกิดขึ้น เฮาสิอาจตายในตอนนี้ก็ได้ เฮาสิอาจจากกันในตอนนี้ก็ได้ แต่สิ่งใดที่มันค้างคาใจในความบ่ดี เฮาก็คลายออกนะ เพราะว่าทุกคนก็มีเจตนา มีจิตเจตนาในการมาสร้างสถานธรรม หรือว่ามาปฏิบัติธรรมนะ แต่ว่าอย่ามาสร้างอกุศลกรรมใส่กันใหม่นะ เพราะถ้ามันได้ตายจากกันไปแล้วนี่ มันบ่มีโอกาสแก้ตัวนั่นแหละ เอา พอ ใต้ 1700